지금 제가 보여드리려고 하는 것은 애플에서 지금 업데이트했는데 지금 번역이라는 키보드가 있어서 알려드릴까 합니다. 지금 이거 세팅하는 방법, 이거 사용하는 이유는 내가 한글로 입력했을 때 지금 번역하면은 바로 영어로 바꿔주는 기능을 갖고 있는 키보드 세팅입니다. 설정으로 가셔서 키보드에서 지금 번역을 체크해 주시면은 오른쪽에 그 한문자랑 영어랑 이렇게 보이는 게 있어요. 그거를 누르면은 지금 번역됩니다.